హలో మై డియర్ డీప్ థింకర్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు టాపిక్ ఏంటంటే, మనకు ఎన్నోసార్లు దీని గురించి ఆలోచించే ఉంటాం, ఎందుకు ఇలా శబ్దం వస్తుంది ఏంటని. అదేనండి, thumbnailలో చూశారు కదా, మనము వేళ్ళు మెటికలు విరిచినప్పుడు టప్ అనే శబ్దం ఎందుకు వస్తుంది. వేళ్ళనే కాదు, మెడ, నడుము, మణికట్టు దగ్గర కూడా విరిచినప్పుడు ఒక రకమైన శబ్దం వస్తుంది. ముందుగా మనం తెలుసుకోవాల్సింది, మన శరీరంలో ఎముకలు ఒకదానితో ఒకటి ఎలా అంటుకున్నాయి, దీని గురించి తెలియాలంటే టెండాన్ మరియు లిగమెంట్ గురించి తెలుసుకోవాలి. ఈ రెండింటి పని దాదాపు ఒకటే, కానీ టెండాన్ అనేది ఎముకను కండరాలను కలుపుతుంది, మరి లిగమెంట్ అనేది రెండు ఎముకలను కలుపుతుంది. అయితే ఈ లిగమెంట్లో కొన్ని క్యాప్సూల్స్ ఉంటాయి. ఈ ఫ్లూయిడ్ రూపంలో ఉండే ఈ కార్టిలేజ్, సైనోవియల్ ఫ్లూయిడ్ మూలంగానే ఈ రెండు ఎముకలు రాపిడికి గురి కాకుండా ఉంటాయి. అందుకే మన ఎముకలు ఎక్కువ సంవత్సరాలు అరిగిపోకుండా ఉంటాయి. అయితే ఈ సైనోవియల్ ఫ్లూయిడ్లో న్యూట్రియంట్స్తో పాటు ఆక్సిజన్, కార్బన్ డయాక్సైడ్, నైట్రోజన్ డిజాల్వ్ అవుతూ ఉంటాయి. అయితే మనం అటు ఇటు శరీరాన్ని కదిలించినప్పుడు చిన్న చిన్న బబుల్స్ లాగా ఎముకల మధ్యలో ఉండేవి దగ్గరగా చేరి పెద్ద బబుల్ మాదిరిగా అవుతుంది. అప్పుడు మన వేళ్ళని విరిచినప్పుడు ఆ బబుల్ పగిలి బయటకు టప్ అనే శబ్దం వినిపిస్తుంది. మరి గ్యాస్ బబుల్ ఏర్పడటానికి దాదాపు 15 నుండి 20 నిమిషాలు పడుతుందంట. అయితే మనలాగే డొనాల్డ్ అంగర్ అనే ఒక డాక్టర్ తన చిన్న వయసులో ఉన్నప్పుడు వాళ్ళ అమ్మగారు మెటికలు విరవద్దు, కీళ్ళవాతం వస్తుంది అని చెప్పేదట. అయితే ఆయన దీని గురించి తెలుసుకుందామని 60 సంవత్సరాలు కేవలం ఎడమ చేతికి మాత్రమే మెటికలు విరిచేవాడట, కుడి చేతికి అసలు విరిచేవాడు కాదట. 60 ఏళ్ళ తర్వాత రెండు చేతులను చూస్తే ఒకేలా ఉన్నాయని తన పరిశోధన ద్వారా చెప్పాడు. సో ఫైనల్గా, మై డియర్ డీప్ థింకర్స్, వేళ్ళు విరవడం ద్వారా ఏ కీళ్ళవాతం రాదు, అంతేకాకుండా మనకి స్ట్రెస్ రిలీఫ్ అవుతుంది. సో ఈ వీడియో ద్వారా మనం వేళ్ళు విరిచినప్పుడు టప్ అనే శబ్దం ఎందుకు వస్తుంది, ఆర్థరైటిస్ ఏమైనా వస్తుందా, ఈ వీడియో ద్వారా మీరు తెలుసుకున్నారనుకుంటా. సో దట్స్ ఇట్ గైస్ ఫర్ టుడే. మీకేమైనా ఆసక్తికరమైన వీడియో తెలుసుకోవాలనుకుంటే కింద కామెంట్ బాక్స్లో మెన్షన్ చేయండి, దాని గురించి తప్పగా వీడియో చేసి నేను పెడతాను. మీకు తెలియని ఒక్క విషయమైన ఈ వీడియో ద్వారా తెలిస్తే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ సో మచ్.